సాధారణ జలుబును వైద్య శాస్త్ర పరిభాషలో నాసోఫెరింజిటిస్ అంటారు. జలుబు సోకడానికి ప్రధాన కారణం వైరస్లు. దాదాపు 20 రకాల వైరస్ల వల్ల జలుబు సోకే ప్రమాదమున్నా ప్రధానంగా రైనో వైరస్ వల్ల ఇది సోకుతుంది. ఇది అంటువ్యాధి, అంటే గాలి ద్వారా, స్పర్శ ద్వారా ఒకరి నుంచి మరొకరికి సోకుతుంది. జలుబు సోకిన వాళ్ళు దగ్గు, బొంగురు గొంతు, అదే పనిగా ముక్కు కారడం, తుమ్ములు, జ్వరం వంటి అనారోగ్యాలతో బాధపడాల్సి వస్తుంది. జలుబు చేసినప్పుడు ముక్కులో ఉన్న జ్ఞానేంద్రియాల కణాల మీద వైరస్ కణాలు దాడి చేస్తాయి. వాటితో మన శరీరంలో రక్షక కణాలైన తెల్ల రక్త కణాలు యుద్ధం చేస్తాయి. అలాగే నోటిలో, నాలుకతో పాటు అన్ని వైపులా ఈ వైరస్లు దాడి చేయడం, వాటి మీద రక్షక కణాలు యుద్ధం